హాయ్ అండి. ఈరోజు వీడియోలో హెల్తీగా రాగి దోశలు ఎలా వేయాలో చూద్దాం. ఇది వెయిట్ లాస్కి ఉపయోగపడుతుంది. హెల్తీగా తినాలనే వాళ్ళకి కూడా నచ్చుతుంది. షుగర్ని కూడా కంట్రోల్ చేస్తుంది. హెల్తీ కూడా కాబట్టి తప్పకుండా ఈ రాగి దోశను ట్రై చేయండి. ముందుగా 2 గిన్నెలు తీసుకుని ఏదైనా గ్లాసుని కొలతగా తీసుకుని 1 గ్లాసు రాగులకి అర గ్లాసు మినప్పప్పు వేసుకోండి. మీరు గ్లాస్ మినప్పప్పు వేసుకుంటే 2 గ్లాసుల రాగులు వేసుకోవాలి. నేను గ్లాస్ రాగులు తీసుకున్నాను కాబట్టి అర గ్లాసుల మినప్పప్పు తీసుకుని చిన్న టీ స్పూన్తో మెంతులు తీసుకున్నాను. నేను పొట్టుపప్పు వాడుతున్నాను కాబట్టి విడివిడిగా నానబెట్టుకుంటున్నాను. మామూలు మినప్పప్పు అయితే మీరు కలిపి నానబెట్టేసుకోవచ్చు. వీటిని ఒక 8 అవర్స్ వరకు నానబెట్టుకోండి. ఎందుకంటే రాగులకి ఎక్కువ టైమే పడుతుంది నానడానికి. ఇలా వాటర్ వేసి నానబెట్టుకోండి. తర్వాత ఈవినింగ్ వీటిని పొట్టు మినపప్పు కాబట్టి బాగా కడుక్కుని రాగులు కూడా 2-3 సార్లు కడుక్కుని ఇలా రెడీ చేసుకోండి. వీటిని గ్రైండర్లో వేస్తున్నాను నేను. మీరు మిక్సీలో కూడా వేసుకోవచ్చు. మిక్సీలో వేస్తే సపరేట్గా వేసుకుని తర్వాత కలుపుకోండి. ఇలా మినపప్పు సగం నలిగినాక మీ రాగులు కూడా వేసుకుని ఫైన్ పేస్ట్ లాగా దోశల పిండిలా రుబ్బుకోండి. ముందే పలుచగా రుబ్బుకోవద్దు, గట్టిగా రుబ్బుకోండి. మార్నింగ్కి బాగా పులిసిపోతుంది. ఇలా రుబ్బుకున్న దాన్ని దీని మీద ఒక ప్లేట్ పెట్టి రాత్రంతా పక్కకు పెట్టేసుకోండి. పొద్దునకి పులుస్తుంది. పులిస్తే టేస్ట్ కూడా బాగుంటుంది. ఈ విధంగా అయినాక ఇందులో సరిపడా సాల్టు, ఇప్పుడు వాటర్ కలుపుకోండి. దోశల పిండికి ఎంత వాటర్ కలుపుతామో అలా ఒక వాటర్ గ్లాస్తో గ్లాస్ వాటర్ వరకు పడుతుంది. ఇలా కలుపుకుని పక్కకు పెట్టుకోండి. స్టవ్ మీద దోశల పెనం పెట్టుకుని బాగా వేడెక్కినాక ఇలా 2 గట్ల పిండి వేసుకుని దోశల్లా వేసుకోండి. ఇవి చాలా పలుచగా క్రిస్పీగా వస్తాయి. పలుచగా తినే వాళ్ళకైతే చాలా బాగా వస్తాయి. ఇవి తొందరగానే పెనాన్ని కూడా వదిలేస్తాయి. కొద్దిగా చుట్టూరా ఆయిల్ కూడా వేసుకోండి. ఒక సైడ్ కాలినాక రెండో సైడ్ తిప్పుకోండి. పైన కూడా కొద్దిగా ఆయిల్ వేసుకోండి. ఇది ఏ చట్నీతో తిన్నా బాగుంటుందండి. తప్పకుండా ట్రై చేయండి. ఈ విధంగా దోశలు రెడీ అయినాయి. అంతేనండి, రాగి దోశలు రెడీ అయినాయి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ తప్పకుండా చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.